హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు మై ఛానల్. సో ఫ్రెండ్స్, ఈరోజు వీడియో వచ్చేసి ఒక న్యూ తెలుగు సాంగ్ మీద ఉంటుంది. ఎక్సలెంట్ వచ్చింది ఫ్రెండ్స్. సూపర్ అంటే సూపర్గా వచ్చింది వీడియో. అందరికీ నచ్చుతుంది, ఖచ్చితంగా నచ్చుతుంది. నచ్చితే మాత్రం లైక్ చేయండి అండ్ కామెంట్ చేయండి. కొత్త వాళ్ళు సబ్స్క్రైబ్ చేసి పక్కనున్న బెల్ ఐకాన్ను యాక్టివేట్లో పెట్టుకోండి. నేను ఏ వీడియో పెట్టినా ఫస్ట్ మీకే నోటిఫికేషన్ ద్వారా వస్తుంది ఫ్రెండ్స్. సో ఫ్రెండ్స్, ఇప్పుడు డెమో చూడండి ఫ్రెండ్స్. నా కన్నుల్లో మెరుపల్లే మెరిసినవే, నా కలలల్లో రంగుల్ని అద్దినవే, నీ వెనకాలే నీడల్లే దిప్పినవే, సిన్ని నింపిపోవే, సిన్ని నిద్దుర దోచుకున్నావే, సిన్ని నవ్వైన తల్లిపో. సో ఫ్రెండ్స్, డెమో చూసారు కదా. వీడియో నచ్చితే మాత్రం కంపల్సరీగా లైక్ కొట్టండి అండ్ కామెంట్ చేయండి. కొత్త వాళ్ళు సబ్స్క్రైబ్ చేసి పక్కనున్న బెల్ ఐకాన్ ఆన్లో పెట్టుకోండి. నేను ఏ వీడియో పెట్టినా ఫస్ట్ మీకే నోటిఫికేషన్ ద్వారా వస్తుంది ఫ్రెండ్స్. ఇలాంటి ఎన్నో వీడియోస్ వస్తుంటాయి. అవి మిస్ అవ్వకుండా ఉండాలంటే తప్పకుండా సబ్స్క్రైబ్ చేసి పక్కనున్న బెల్ ఐకాన్ను ఆన్లో పెట్టుకోండి. సో ఫ్రెండ్స్, ఈ వీడియో కొంచెం లెంత్ అవ్వచ్చు. సో క్లియర్గా చూడండి, లేకపోతే కన్ఫ్యూజ్ అవుతారు. ఎఫెక్ట్ అనేది ఎక్కువ ఉంటాయి. సో వీడియోని స్కిప్ చేయకుండా చూడండి ఫ్రెండ్స్. కొంచెం లెంత్ అవ్వచ్చు. సో ఇప్పుడు వీడియోని ఎలా క్రియేట్ చేయాలో ఇప్పుడు చూద్దాం ఫ్రెండ్స్. సో ఫ్రెండ్స్, బీట్ మార్క్ ఓపెన్ చేస్తే ఈ విధంగా వస్తుంది. సో ఇప్పుడు దీనికి ఫోటోస్ యాడ్ చేద్దాం. దానికోసం 2 సెకండ్ దగ్గర ప్లస్ ఐకాన్, మీడియా, ఫోటో, 3 డాట్స్, ఫిల్ కంపోజిషన్ ఏరియా, బీట్ మార్క్ ద్వారా వచ్చి కట్ చేసుకోండి. సో సేమ్ ప్రాసెస్, ప్లస్ ఐకాన్, మీడియా, ఫోటో, 3 డాట్స్, ఫిల్ కంపోజిషన్ ఏరియా, బీట్ మార్క్ దగ్గర వచ్చి కట్ చేసుకోవాలి. ఇలా 1 బై 1 చివరి వరకు ఒకటే ప్రాసెస్ ఉంటుంది. ఇలా కంటిన్యూగా లాస్ట్ వరకు యాడ్ చేసుకోండి. సో కంటిన్యూగా ఒకటే ప్రాసెస్. సో కొంచెం మినిమం ఎక్కడ దాకా అంటే 13 సెకండ్ దాకా లాంగ్ ఫొటోస్ ఉంటాయి, మళ్ళీ చిన్న సైజ్ ఫొటోస్ ఉంటాయి. సో మొత్తం యాడ్ చేసుకోండి. సేమ్ ప్రాసెస్ ఇలాగే కంటిన్యూగా లాస్ట్ వరకు యాడ్ చేసుకోండి. సో ఫ్రెండ్స్, నేను కొంచెం స్కిప్ చేసి మొత్తం ఫొటోస్ని యాడ్ చేసి చూపిస్తాను ఫ్రెండ్స్. సో ఫ్రెండ్స్, మొత్తం ఫొటోస్ యాడ్ చేసుకుంటే ఈ విధంగా వస్తుంది. సో ఇప్పుడు దీనికి 1 బై 1 షేక్ ఎఫెక్ట్ యాడ్ చేద్దాం. దానికోసం బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి షేక్ ఎఫెక్ట్ ఓపెన్ చేస్తే సో ఇక్కడ 1 2 3 4 5 6 7 8 మొత్తం 8 ఫొటోస్ ఉంటాయి ఫ్రెండ్స్. 8 ఫొటోస్కి ఎఫెక్ట్ యాడ్ చేసుకోవాలి. సో వీడియోని మాత్రం స్కిప్ చేయకుండా చూడండి. స్కిప్ చేస్తే వీడియో అర్థం కాదు. సో అర్థం కావాలంటే వీడియోని క్లియర్గా చూడండి. సో ముందుగా లాస్ట్ ఫోటో ఉంది కదా, ఈ లాస్ట్ ఫోటోని ట్యాప్ చేసి కాపీ చేసుకోండి. కాపీ చేసి బ్యాక్ వచ్చి బిట్ మార్క్ ఓపెన్ చేస్తే సో ఇప్పుడు ఒక్కటే ఫోటో ఉంటుంది, దీనికి మధ్యలో ఉంటుంది. టైమింగ్ చెప్తా, ఆ టైమింగ్ దగ్గర యాడ్ చేసుకోండి. డబల్ బిట్ మార్క్ ఉంటుంది ఫ్రెండ్స్, చూసుకొని యాడ్ చేసుకోండి. 22 సెకండ్ 16 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటోని పేస్ట్ చేసుకోండి. సింపుల్గా పేస్ట్ చేస్తే ఈ విధంగా వస్తుంది. సో మళ్ళీ బ్యాక్ వచ్చేసేయండి. మళ్ళీ షేక్ ఎఫెక్ట్ ఓపెన్ చేస్తే సో ఇప్పుడు ఈ ఫస్ట్ ఫోటోని ట్యాప్ చేసి పైనుంచి కాపీ చేసుకోండి. కాపీ లేయర్ చేసి బ్యాక్ వచ్చి బీట్ మార్క్ ఓపెన్ చేసి సో ఇప్పుడు ఫస్ట్ ఫోటో దీనికి పేస్ట్ టైల్ పక్కన ఆరో మార్క్ టచ్ చేసి కలర్ తీసేసి పేస్ట్ చేసుకోండి. సో పేస్ట్ చేసి మళ్ళీ ఒక ఫోటో వదిలేసేయండి. ఇంకో ఫోటో పేస్ట్, మళ్ళీ ఒక ఫోటో వదిలేసేయండి. సో ఇంకో ఫోటో పేస్ట్, మళ్ళీ ఇంకో ఫోటో పేస్ట్. 2 ఫొటోస్ యాడ్ చేస్తే ఆల్మోస్ట్ ఈ ఎఫెక్ట్ కంప్లీట్. సో ఇక్కడ 1 2 అండ్ 3 4 ఈ ఎఫెక్ట్కి 4 ఫొటోస్ ఉంటాయి. సో 4 ఫోటో యాడ్ చేసి బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి షేక్ ఎఫెక్ట్ ఓపెన్ చేస్తే ఇప్పుడు సెకండ్ ఫోటో, ఈ సెకండ్ ఫోటోని ట్యాప్ చేసి కాపీ చేసుకోండి. కింద నుంచి కాపీ చేసుకోండి. కాపీ చేసి బ్యాక్ వచ్చి బిట్ మార్క్ ఓపెన్ చేస్తే సో ఇప్పుడు ఇక్కడ సెకండ్ ఫోటో నుంచి సెకండ్ ఫోటో పేస్ట్ చేసి మళ్ళీ ఇప్పుడు ఒక ఫోటో వదిలేసి మళ్ళీ ఇంకో ఫోటో పేస్ట్. 2 ఫొటోస్ యాడ్ చేసుకున్నాం కదా. సో 2 ఫొటోస్ యాడ్ చేస్తే ఆల్మోస్ట్ ఈ ఎఫెక్ట్ కంప్లీట్. సో మళ్ళీ బ్యాక్ వచ్చేసేయండి. మళ్ళీ షేక్ ఎఫెక్ట్ ఓపెన్ చేస్తే ఇప్పుడు 2 ఫొటోస్ అయినాయి కదా. ఇప్పుడు 3వ ఫోటో, ఈ ఫోటోని ట్యాప్ చేసి కింద నుంచి కాపీ చేసుకోండి. కాపీ చేసి బ్యాక్ వచ్చి బిట్ మార్క్ ఓపెన్ చేస్తే సో ఇక్కడ ఒక్కటే ఇప్పుడు చివరి వరకు ఉంటుంది. ఒకటే ప్రాసెస్ చెప్తా, సేమ్ ప్రాసెస్ ఫాలో అవ్వండి.
సో ఫస్ట్ ఫోటో ఉంది కదా, ఫస్ట్ ఫోటోని పేస్ట్ చేసుకోండి. ఫస్ట్ ఫోటో అంటే 13 సెకండ్ 1 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటోని పేస్ట్ చేసుకోండి. సో మళ్ళీ 1 2 3 ఈ ఫోటో అయింది కదా, 1 2 3 4 ఫొటోస్ వదిలేసి మళ్ళీ ఇంకో ఫోటో పేస్ట్ చేసుకోండి. 4 ఫొటోస్ వదిలేసి ఒక ఫోటో పేస్ట్. సో మళ్ళీ సేమ్ 1 2 3 4 ఫొటోస్ వదిలేసి ఒక ఫోటో పేస్ట్, 4 ఫొటోస్ వదిలేసి ఒక ఫోటో పేస్ట్. ఇలా చివరి వరకు సేమ్ ప్రాసెస్ ఉంటుంది. కంటిన్యూగా 4 ఫొటోస్ వదిలేసి ఒక ఫోటో పేస్ట్ చేసుకుంటూ చివరి వరకు యాడ్ చేసుకోండి. సింపుల్ ప్రాసెస్ ఉంటుంది. ఇలా కంటిన్యూగా లాస్ట్ వరకు సేమ్ ప్రాసెస్ ఫ్రెండ్స్. 4 ఫొటోస్ వదిలేసి ఒక ఫోటో పేస్ట్, 4 ఫొటోస్ వదిలేసి ఒక ఫోటో పేస్ట్. ఇలా కంటిన్యూగా లాస్ట్ వరకు యాడ్ చేసుకోండి. సో లాస్ట్ వరకు సేమ్ ఉంటుంది. ఇలాగే యాడ్ చేసి మళ్ళీ బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి సెక్ ఎఫెక్ట్ ఓపెన్ చేస్తే సో ఇప్పుడు 4వ ఫోటో, ఈ 4వ ఫోటోని ట్యాప్ చేసి కాపీ చేసుకోండి. కాపీ చేసి బ్యాక్ వచ్చి బీట్ మార్క్ ఓపెన్ చేస్తే సో ఇప్పుడు కూడా సేమ్ ప్రాసెస్ ఉంటుంది. కంటిన్యూగా ఇప్పుడు యాడ్ చేసుకున్నాక ఆ ఫోటో తర్వాత వచ్చే ఫోటో నుంచి కంటిన్యూగా యాడ్ చేసుకోవాలి. సో 13 సెకండ్ 20 మిల్లీ సెకండ్ దగ్గర పేస్ట్ చేసుకోండి. సో ఈ ఫోటో పేస్ట్ చేసి 1 2 3 అండ్ 4 ఫొటోస్ వదిలేసి ఒక ఫోటో పేస్ట్. ఇది కూడా సేమ్ ప్రాసెస్. 4 ఫొటోస్ వదిలేసి ఒక ఫోటో పేస్ట్. కంటిన్యూగా ఒకటే ప్రాసెస్ ఉంటుంది. ఇలా చివరి దాకా ఒకటే ప్రాసెస్ ఫాలో అవ్వండి. ఇలా కంటిన్యూగా యాడ్ చేసుకోండి. సో 4 ఫొటోస్ వదిలేసి ఒక ఫోటో పేస్ట్, 4 ఫొటోస్ వదిలేసి ఒక ఫోటో పేస్ట్. చివరి వరకు మొత్తానికి ఇలాగే యాడ్ చేసుకోండి. సో కంటిన్యూగా లాస్ట్ వరకు సేమ్ ప్రాసెస్ ఉంటుంది. ఇలా చివరి వరకు యాడ్ చేసుకోండి ఫ్రెండ్స్. మొత్తం ఫొటోస్ కంప్లీట్ అయ్యే వరకు 13 సెకండ్ ఉంటుంది. ఇక్కడ వరకు మొత్తానికి యాడ్ చేసుకోండి. సో కంటిన్యూగా ఒకటే ప్రాసెస్ 28 సెకండ్ 25 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటో వరకు యాడ్ చేసుకోవాలి. ఈ ఫోటో వరకు యాడ్ చేస్తే ఆల్మోస్ట్ ఈ ఎఫెక్ట్ కంప్లీట్. మళ్ళీ బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి సేక్ ఎఫెక్ట్ ఓపెన్ చేస్తే సో ఇప్పుడు 4 ఫొటోస్ అయినాయి కదా, ఇప్పుడు 4వ ఫోటో, 5వ ఫోటోని కాపీ చేసుకోండి. కాపీ బ్యాక్ వచ్చి బీట్ మార్క్ ఓపెన్ చేస్తే సో ఇప్పుడు టైమింగ్ చెప్తా, ఆ టైమింగ్ నుంచి యాడ్ చేసుకోవాలి. సేమ్ ప్రాసెస్ ఉంటుంది అన్ని ఎఫెక్ట్కి, మొత్తం ఎఫెక్ట్కి సేమ్ ప్రాసెస్. ఇప్పుడు 14 సెకండ్ 7 మిల్లీ సెకండ్ దగ్గర ఈ చిన్న సైజ్ ఫోటో ఉందిగా, దీన్ని పేస్ట్ చేసుకోండి. సో పేస్ట్ చేసి ఇక్కడ 1 2 3 4 ఫొటోస్ వదిలేసి మళ్ళీ ఇంకో ఫోటో పేస్ట్. ఇది కూడా సేమ్ ప్రాసెస్. చిన్న సైజ్ ఫొటోస్ ఉంటాయి కదా ఫ్రెండ్స్, 4 ఫొటోస్ వదిలేసి ఒక ఫోటో పేస్ట్, 4 ఫొటోస్ వదిలేసి ఒక ఫోటో పేస్ట్. చివరి వరకు సేమ్ ప్రాసెస్. ఇలాగే చిన్న సైజ్ ఫొటోస్ని చూసుకుంటూ యాడ్ చేసుకోండి. చిన్న సైజ్ ఫొటోస్ ఎక్కడ ఉంటాయో ఆ ఫొటోస్ని పేస్ట్ చేసుకోండి. సింపుల్ ప్రాసెస్. ఇలాగే లాస్ట్ వరకు కంటిన్యూగా లాస్ట్ వరకు యాడ్ చేసుకోండి. సో ఇక్కడ 29 సెకండ్ 11 సెకండ్ దగ్గర ఈ ఫోటో వరకు కంటిన్యూగా యాడ్ చేసుకోండి. ఈ ఫోటో వరకు యాడ్ చేస్తే ఆల్మోస్ట్ ఈ ఎఫెక్ట్ కంప్లీట్. సో మళ్ళీ బ్యాక్ వచ్చేసేయండి. మళ్ళీ సేక్ ఎఫెక్ట్ ఓపెన్ చేస్తే సో ఇప్పుడు ఈ ఫోటో మొత్తం 2 3 4 5 మొత్తం 5 ఫొటోస్ కంప్లీట్గా. ఇప్పుడు 6 ఈ ఫోటోని ట్యాప్ చేసి కాపీ చేసుకోండి. కాపీ చేసి బ్యాక్ వచ్చి బీట్ మార్క్ ఓపెన్ చేస్తే సో ఇప్పుడు యాడ్ చేసుకున్నాం కదా చిన్న సైజ్ ఫోటో, ఆ ఫోటో తర్వాత వచ్చే ఫోటోని యాడ్ చేసుకోవాలి. 14 సెకండ్ 15 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటో నుంచి యాడ్ చేసుకోవాలి. సో ఈ ఫోటో నుంచి ఈ ఫోటో పేస్ట్ చేసి 1 2 3 4 ఫొటోస్ వదిలేసి ఒక ఫోటో పేస్ట్. మళ్ళీ సేమ్ ప్రాసెస్ ఉంటుంది ఫ్రెండ్స్. 4 ఫొటోస్ వదిలేయాలి, ఒక ఫోటో పేస్ట్ చేసుకోవాలి. 4 ఫొటోస్ వదిలేయాలి, ఒక ఫోటో పేస్ట్. అన్ని ఎఫెక్ట్కి సేమ్ ప్రాసెస్ ఉంటుంది. లాస్ట్ వరకు కంటిన్యూగా సేమ్ ప్రాసెస్ని ఫాలో అవ్వండి. ఇలాగే చివరి వరకు యాడ్ చేసుకోండి. సో మొత్తానికి 1 బై 1 చివరి వరకు ఒకటే ప్రాసెస్ ఉంటుంది ఫ్రెండ్స్. నేను స్కిప్ చేసి చూపిస్తున్నా, కన్ఫ్యూజ్ అవ్వకండి. మొత్తానికి చివరి వరకు సేమ్ ప్రాసెస్. 4 ఫొటోస్ వదిలేసి ఒక ఫోటో పేస్ట్, 4 ఫొటోస్ వదిలేసి ఒక ఫోటో పేస్ట్. ఇలా కంటిన్యూగా లాస్ట్ వరకు యాడ్ చేసుకోండి.
లాస్ట్ వరకు యాడ్ చేస్తే ఆల్మోస్ట్ ఈ ఎఫెక్ట్ కంప్లీట్. సో మళ్ళీ బ్యాక్ వచ్చేసేయండి. మళ్ళీ షేక్ ఎఫెక్ట్ ఓపెన్ చేస్తే సో ఇప్పుడు మిగిలిపోయిన ఒక్కటే ఒక ఫోటో ఉంటుంది. ఈ ఫోటోని ట్యాప్ చేసి కాపీ చేసుకోండి. కాపీ చేసి బ్యాక్ వచ్చి బిట్ మార్క్ ఓపెన్ చేస్తే ఇప్పుడు మిగిలిపోయిన ఎన్ని ఫొటోస్ ఉంటాయో అన్ని ఫొటోస్కి ఒకటే ఎఫెక్ట్ వస్తుంది. అన్నిటికీ ఒకటే ఎఫెక్ట్ని పేస్ట్ చేసుకోండి. సో 14 సెకండ్ 27 మిల్లీ సెకండ్ దగ్గర నుంచి ఈ ఫోటో నుంచి పేస్ట్ చేసుకోవాలి. సో సింపుల్ ప్రాసెస్. ఇలా ఇది కూడా సేమ్ ప్రాసెస్. 4 ఫొటోస్ వదిలేసి ఒక ఫోటో పేస్ట్, 4 ఫొటోస్ వదిలేసి ఒక ఫోటో పేస్ట్, ఇలా కంటిన్యూగా చివరి వరకు యాడ్ చేసుకోండి. మొత్తానికి 4 ఫొటోస్ వదిలేసి ఒక ఫోటో పేస్ట్, 4 ఫొటోస్ వదిలేసి ఒక ఫోటో పేస్ట్. ఇది కూడా సేమ్ ప్రాసెస్. అన్ని 4 ఫొటోస్ వదిలేసి ఒక ఫోటో పేస్ట్, ఇలాగే చివరి వరకు సేమ్ ఉంటుంది ఫ్రెండ్స్. మొత్తానికి 28 సెకండ్ 24 మిల్లీ సెకండ్ దగ్గర, సారీ ఈ ఫోటో కాదు, 28 సెకండ్ 5 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటో వరకు యాడ్ చేసుకోండి. సో ఈ ఫోటో వరకు యాడ్ చేస్తే ఆల్మోస్ట్ ఎఫెక్ట్ కంప్లీట్ అండ్ వీడియో కూడా కంప్లీట్ అయిపోయినట్టే. సో చూసారు కదా ఫ్రెండ్స్ వీడియోని ఎలా క్రియేట్ చేయాలో. వీడియో నచ్చితే మాత్రం కంపల్సరీగా లైక్ కొట్టండి అండ్ కామెంట్ చేయండి. కొత్త వాళ్ళు సబ్స్క్రైబ్ చేసి పక్కన ఉన్న బెల్ ఐకాన్ ఆన్లో పెట్టుకోండి. నేను ఏ వీడియో పెట్టినా ఫస్ట్ మీకే నోటిఫికేషన్ ద్వారా వస్తుంది ఫ్రెండ్స్. సో ఇప్పుడు షేర్ ఐకాన్ మీద క్లిక్ చేసి మంచి క్వాలిటీలో ఈ వీడియోని ఎక్స్పోర్ట్ చేసుకోండి. థ్యాంక్ యూ ఫ్రెండ్స్, థ్యాంక్ యూ ఫర్ వాచింగ్. జై హింద్.